గ్రిల్టస్ బియ్యం సిరప్ దగ్గును చాలా బాగా తగ్గిస్తుంది. ఈ గ్రిల్టస్ బియ్యం సిరప్ లో 2 రకాల మెడిసిన్స్ ఉంటాయి. అందులో మొదటిది టెర్బినమైన్ సల్ఫేట్. ఇది బ్రోంకో డైలేటర్ గా పనిచేస్తుంది. అలాగే రెండో మెడిసిన్ వచ్చేసి బ్రోమెక్సిడిన్ హైడ్రోక్లోరైడ్. ఇది మ్యూకోలైటిక్ గా పనిచేస్తుంది. బ్రోంకో డైలేటర్ అంటే మన శ్వాసనాళాలు ఉంటాయి కదా, ఊపిరి పీల్చుకునే శ్వాసనాళాలు. ఎప్పుడైతే ఇన్ఫెక్షన్ వస్తుందో దాని వల్ల కఫం దాని లోన చేరి మన ఊపిరి పీల్చుకోవడానికి చాలా ఇబ్బంది పడుతూ ఉంటాము. ఆ యొక్క ఇబ్బందిని ఈ బ్రాంకో డైలేటర్ గా పనిచేసే గ్రిల్టస్ బియ్యం సిరప్ ఈ శ్వాసనాళాలను కొంచెం పెద్దవిగా చేయడం జరుగుతుంది. దాని వలన మనకు శ్వాస తీసుకోవడం చాలా సులభంగా మనం శ్వాస తీసుకోవచ్చు. మ్యూకోలైటిక్ అంటే మన ఊపిరితిత్తుల్లో లేదా శ్వాసనాలు లేకపోతే ముక్కులో, గొంతులో ఇలా కఫం నిండిపోయి ఉంటుంది కదా, ఈ కఫము చిక్కదనాన్ని పలసగా చేస్తుంది అనమాట మ్యూకోలైటిక్ ఎఫెక్ట్ అంటే. దీనివల్ల మనం ఎప్పుడైతే దగ్గుతామో దగ్గిన వెంటనే ఆ కఫం అనేది సులువుగా మన గొంతులో నుండి బయటకు రావడం జరుగుతుంది. ఈ తడి దగ్గు రావడానికి సాధారణమైన కారణాలు చూసుకుంటే ముఖ్యంగా ఇది బ్యాక్టీరియా లేదా వైరస్ ఇన్ఫెక్షన్స్ వలన ఈ యొక్క తడి దగ్గు అయితే రావడం జరుగుతుంది. దీంతో పాటు ఇది రావడానికి గల కారణాలు చూసుకుంటే ఎక్కువగా కూలింగ్ పదార్థాలు ఎక్కువగా తీసుకోవడం, చలికాలంలో మంచులో ఎక్కువగా తిరగడం, కూల్ డ్రింక్స్ లేదా చల్లని నీళ్ళు ఎక్కువగా తాగడం, డస్ట్ కి ఎక్కువగా ఎక్స్పోజ్ అవ్వడం, గొంతు ఇన్ఫెక్షన్ రావడం, జలుబు చేసే దగ్గు రావడం యొక్క కారణాల వలన మనకైతే ఈ తడి దగ్గు రావడం జరుగుతుంది. ఈ యొక్క దగ్గు వచ్చినప్పుడు మనకు కనిపించే లక్షణాలు చూస్తే దగ్గుతో పాటు గొంతు నొప్పి వస్తుంది. గొంతులో విపరీతమైన నొప్పి అయితే రావడాన్ని మనం పొద్దున్న లేచిన వెంటనే మనం దగ్గిన ఊపిరి విపరీతమైన దగ్గుతో పాటు ముక్కు మూసుకోపోవడం, ముక్కు ఎక్కువగా కారుతూ ఉండడం, ముక్కులో ఉండే రంధ్రాల్లో ఏదో ఒకటి పోయి మన ఊపిరి పీల్చుకోవడానికి చాలా ఇబ్బంది పడడం, ఈ దగ్గు వలన తలనొప్పి, తల బరువుగా ఉండడం, జ్వరం వచ్చినట్టు పని చేసుకోనివ్వకుండా అయితే మనకి ఇలాంటి సిమ్టమ్స్ గమనిస్తూ ఉంటాము. సరిగ్గా పట్టకపోవడం, ఇలాంటి సిమ్టమ్స్ అయితే మనం ఎక్కువగా గమనిస్తాం. ఈ తడి దగ్గును లేదా ఈ వెట్ కాఫ్ ను మనం తగ్గించడానికి బియ్యం సిరప్ అనేది చాలా బాగా పనిచేయడం. ఈ పైన తెలిపిన ప్రాబ్లమ్స్ అన్నిటి వలన ఈ దగ్గు రావడం అయితే జరుగుతుంది. ఈ సిరప్ ను మనం రోజుకు 2 సార్లు పోవడం వలన దగ్గు తగ్గించుకోవచ్చు. అంటే ఉదయం టిఫిన్ తర్వాత, రాత్రి భోజనం తర్వాత ఇలా 2 పూటలు మనం ఒక్కొక్క మూత వేసుకోవడం వలన, అంటే 5 ml 5 ml వేసుకోవడం వల్ల మనకు దగ్గు అయితే తగ్గుతుంది. మరి జలుబు లేదా దగ్గు ఎక్కువగా ఉన్నప్పుడు ఈ మనం సిరప్ వేసుకున్న తగ్గకపోయినా లేదా మీకు ఎక్కువగా ఉందని అనిపించినా ముందైతే డాక్టర్ని కన్సల్ట్. ఎప్పుడైతే మీరు డాక్టర్ని కన్సల్ట్ చేస్తారో ఈ సిరప్ తో పాటు మీకు మెడిసిన్ అయితే టాబ్లెట్లు రాస్తారు. ఆ టాబ్లెట్లు బట్టి వాడడం వల్ల మీకు తొందరగా ఈ యొక్క దగ్గు అయితే తగ్గిపోవడం జరుగుతుంది. ఈ వీడియో మీకు ఉపయోగకరంగా అనుకుంటే ఖచ్చితంగా ఈ వీడియోని షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోదు. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్.